สบายดีพี่น้อง สบายดีเอฟซีทุกท่านพี่น้อง สบายดีสุหม่องสุบ่อน พบพ้อกันคือเก่าพี่น้อง ช่องน้องอลิน บรรยากาศค่ำคืน มื้อที่สองเนาะพี่น้องเนาะ บรรยากาศค่ำคืน คืนที่สองพี่น้องเอ้ย ผู้คนก็เริ่มเงียบหายไปแล้วพี่น้องเอ้ย ผู้คนก็บ่ค่อยหลายเนาะ ผู้คนเงียบหายไปแล้วพี่น้อง บ่มี ไปไปไป มันมีน้ำนะ เจ๊ทรายก็มาไวแท้ ก็เดี๋ยวสิเมือนอน ฮู้จักนี่ก็ให้ถ่าแล้ว เจ้าและส่วนอีลอยเมือก็บ่มา จะเขาปิดจักเด้อ มากินได้ ไปโน่นสูง ไปโน่นสูง แทงอยู่ตะวัน มันผ่า เท่าไรวง แตก เท่าไร แตกหนีเบิด เสี่ยวเบิด 400,000 ฮะ เอานับเอารอบซุ่มนะฮะ ขาดเท่าไร หาลูกกระแจบ้านนี่ ใครแต่เขาบ่เอาไปเนาะ เป๊ะๆน่ะ เมือเอาเงินบ่ อยากเคยได้เงินนำบ่ได้นำเป็นตัวซ้ำขาดหลายทำไง อ้าว เมือเบิด ไผสิเล่นบ้านนี่ มันก็เงียบเหงาแล้ว แม่ไฮโลก็เมือเบิดเลย อยู่นี่แหละ ลิ้นกับลิ้นไพ่ก็ลิ้นใช้ได้ก็ลิ้นอยู่นี่แหละ เออ เพิ่นสิหนี เพิ่นสิหนี สิหนีปากันเนาะ ยังกระติกแล้ว มันลิ้นลิ้นอยู่นี่แหละ เออ เออ มีแต่บ่สไลเดอร์เท่านั้น สไลเดอร์เขาปิดแล้ว สไลเดอร์ปิดแล้ว ปิดแล้ว กันบ่ปิดบ่ได้มาดอก ลูกบ่ยอมเมือ จนเขาปิด จังได้มา ลูกบ่เมือ ปิดแล้ว ปิดแล้ว เด็กน้อยบ่หลายบ่จ๊ะ ฮะ เด็กน้อยบ่หลายนะ 20 บาท ขึ้นจนเมื่อย เออ ว้าย สบายดีพี่น้อง คือนอนเดิกแท้มื้อนี้ เออ คือนอนเดิกแท้มื้อนี้ 14 14 น่ะ เกเด้ เขาเซาแล้วเด้ เขาสิเมือเลย เอามาก็รอกก็สิเมือ เมือแล้วบ่มีผู้เล่น คนบ่รวมบ่หลายแต่จะบ่มีผู้เล่น เมือครับ เมือ อะไร คือเมือไวแท้ ยังสิเล่นอยู่ มันก็ว่าสิเมือแหละบาดนี้ เมือ พากินข้าวแล้วพากันเมือไปแหละ เรื่องบ้านใดของมัน เขานำเงิน ไปน้องหมานี่ นำเงิน ยังพันกีบค่ะ เงินกล้วย ใบกล้วย แพงๆ แต่พันกีบ 2,000 กีบ เขาก็นำเงินใหญ่อยู่เนาะ เออ โอ้ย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  ฮะ กูเหรอ กินข้าวแล้วบ่ ฮะ น้าก็มากินข้าวแล้วบ่ กินเลย ป้า ตัวสไลเดอร์ปิด สไลเดอร์ห้องก็ปิด เอาแม่คนไปเถอะ สี่เด้อ ฮะ ผู้เหลือ ผู้เหลือ เห็นผู้เหลือ เห็นผู้เหลือ ฮะ เออ เขาจะเหมือป้าเลยบ่ โอ้ หนอ หญ้าเส้นมันก็ยังบ่เห็นเซาะแต่เนื้อ หญ้าเส้นนะ ว่ายัง 14 นี่ เจนวด มันสั่น เยอะแต่ โอ้ยยัง เอาเรียน ไปก็เบิดแต่พี่น้องเอ้ย ข้อยสิไปเล่นอยู่คือเมือแหละ ทางนี้ก็ยั่วไว้ให้แม่ไฮโลอยู่ เพราะว่าถ้าแม่ไฮโลไปก็บ่มีผู้อยู่ บ่มีผู้อุ่นเนาะ เออ ซื้อหมากตะเวนมาเก็ตในระเบา นี่กว่าสินั่งปลาโคกแต่ว่า เออ นั่งแงบๆ ใครได้บ่ มันบ่ฮักบ่นี่ฮะ แทงกับแทงกันแล้วแทงกัน เราไปเห็นว่าเขาแทงแต่ละพันกีบ เอ้า อยู่มันมัดมือแต่พอ แทงควมมันก็ได้หาหลายเนาะ มันก็เอาลงทีละพัน 10 เทื่อก็ได้ 10,000 ปรุงแล้ว ถือว่าเป็นตุก เป็นตุกในใช่ว่ามันจาง ไปมากูกะ เหลือแต่ แม่น ลอง บ่ต้องลองดอก กินแล้ว เกลือมาเด้อ โอ้ย เกลือมา หยอกหนึ่งก็เอา เอา โอ้ คือเย็นเลยวะ อ่ะ ขึ้นมา ขึ้นมาเถอะ มาคือจักคือพอได้นอน เออ สิกินอยู่ ไปไล่มาสิ ต้องกินขนมไข่ ทุกต้อง เอากลางปลายลูก น่ะ 10,000 เงินถึงแสนปลาย งานขายเครื่องก็บ่นำบ่ซั่น แสน 50,000 พุ้น ฮะ 15,000 แสน 50 พุ้น จักคน เจ็ดคน เจ็ดคน แม่ไฮโลเมือก็เงียบแล้วพี่น้องเอ้ย บาดนี้ เงียบเหงาแล้วบาดนี้ก็ได้ เฮ็ดแนวใดเนาะบาดนี้ สิเฮ็ดแนวใดบาดนี้ เงียบเหงา เมื่อคืนนี้ เออ เมื่อคืนนี้ว่าคนก็หลายแน่ ตกมามื้อนี้เงียบเลยพี่น้องเอ้ย บรรยากาศก็เงียบเนาะ ฮะ เป็นได ฮะ นายรู้ได้ 40,000 เงียบนะ แม่บ่าวดา เรือนะก็จะกลางป่าอยู่ลงมานะแม่ ผู้สิแทงก็ได้ มันยังตอนเงาจะกั้นมองแม่มองแม่อยู่ กูเด้กูกินข้าวอยู่ ผู้ขายเครื่องก็สิได้หนีแล้วพี่น้อง แม่ไฮโลก็เมือเบิดเลยเนาะ บรรยากาศเงียบพี่น้อง มาเพิ่นเมือเบิดบาด เมือเบิดเลย เออ ก็เย็นอย่างแล้วเนาะนี่ แม่นบ่บ่าว เย็นอย่างแล้วเนาะ เมือเบิด แม่ไฮโลก็เมือเบิด แต่กี้น่ะอุ่นนำวงไฮโลเนาะ บ้านเฮาน่ะแนวนี้เนาะ เด็กเล็กเด็กน้อยก็เล่นพอประมาณ เล่นผู้ละ 1,000 กีบ 2,000 กีบ เออ บาดนี้พัด อบอุ่นนำวงแม่ไฮโลเด้อพี่น้องเอ้ย เฮือนงานแนวนี้นะ ถ้าบ่มีวงไฮโลก็เงียบ บ่แจ้ง บ่มี เอ้า ส่งซิกกูน่ะ ไฟฟ้าบัดบ่แจ้งปานใดเนาะ ดาทางหัวนี่ก็สิมีไฟฟ้าหลอดจักหลอดสองหลอดเนาะ อันนี้บ่มีเลย มีแต่ญาติพี่น้องได้บาดนี้ ห้าแสนบาทลงมา 500,000 บาท อันนี้ก็เหลือแต่ญาติพี่น้อง พี่น้อง ผู้อื่น ม่วนบ่ ขี่รถซิ่งนะ 5-4,000 มันบ่ปันเงินให้เรา หลาย เราเมือพักผ่อนครับ น้อยหนึ่งแล้วเรา ฮะ เมือพักผ่อนน้อยหนึ่งแล้ว เจ้าแล้วสิเอาคุณเรื่องสิว่า ไผ แล้วเวฮะ เขาสิเมือพักผ่อนน้อยหนึ่ง แล้วอยู่ในหั้น ไปบาดนี้ นี่แน่ นี่บ่ เราอยู่ไหน เราไปหั้นเลย พูดเลย โอ้โห ไปทางนี้ได้ ฮะ พ่อกระดอง ป้าก็บ่อยู่ กับเจ๊นาง อยู่นี่นะ เทิงหงุดหงิดบ่เห็นเสี่ยว หาบ่เห็นเสี่ยวหนึ่งมาเล่นก็บ่ม่วน เพราะว่าตามเฮาเบิ่งนะ เสี่ยว เปิดเด้อ เรามี นี่ เมือเบิดแล้วบ่ พากันเมือเบิดเลยพี่น้อง เมือเลยเนี่ย เมือปลากันแหละ แม่ค้าก็เมือแล้วบาดนี้ อ้าว แม่ค้าก็นำมันแม่ไฮโลบาดนี้ ตาย นำเลย บ่ เขานำนี่ก็เป็นแม่ไฮโล เออ นำกัน เขาตั้ง ฮะ ฮะ เขาตั้ง ได้ เขา ได้ แล้วออกนำนั่น เออ เจ๊หนวดครับ เจ๊นาง ลุงเบาอะ ไอ้เบาน่ะสั่น ฮ้านขาย ฮ้านนั้น รถขายเครื่องเคลื่อนที่ก็สิไปแล้วบาดนี้ หนีเลย รถขายเครื่องเคลื่อนที่ก็ไปคือกันแหละ โอ้ยเนาะ เหลือมาย่อมมาแย่มพี่น้องเอ้ย บาดนี่กระติก มื้ออื่น มื้ออื่นเฮงกระติกเนาะ เอาลุง มื้ออื่นเฮงกับวันศีลเนาะ มื้อฮือวันศีลใหญ่บาดนี้ เฮงกระติกเนาะ เงียบเข้าไปเลย เงียบยอดหยังมันคนเฮาอันเดียวกัน เออ มัน งานเบาฮิป มันปรับงานเนาะ เออ มันก็เลยเงียบบาดนี้ มื้อน่ะแฮงก็สิบ่อันนั้นเนาะ มื้องานนี่เนาะ งานเขาสิบ่อยู่เนาะ นั่นแหละ แต่ว่าตกเป็นวันนี้วันศีลใหญ่ ศีลใหญ่เนาะ วันศีลดับจะบอก เออ วันศุกร์ เออ เออ พบกันคลิปหน้าพี่น้อง เงียบเหงาไปเลยพี่น้องเอ้ย รอติดตามตอนต่อไปก่อน ทางนั้นก็ ทางบ่าวดาวก็เตรียมแต่ว่ามื้ออื่นก็ฌาปนกิจศพ เผาศพนะพี่น้องเนาะ รดน้ำศพก็เรียบร้อยแล้ว เหลือแต่เผาศพมื้ออื่น